พี่น้อง งานคมชัดลึกอวอร์ด 2026 จัดอยู่กรุงเทพมหานคร ไอคอนสยาม ห้างระดับประเทศ เป็นงานระดับประเทศ งานเดินพรมแดง พี่น้องเอ๋ย สาวน้อยเพชรบ้านแพงกะบ่น้อยหน้าน้อยตาร่วมงานในครั้งนี้ เพราะว่าเพิ่นมีอวอร์ดหลายสาขาเนาะ สาขาพิธีกร สาขาดารานำฝ่ายชายฝ่ายหญิง สาขาลูกทุ่ง สาขาหมอลำ ทั้งหมอลำสาวน้อยเพชรบ้านแพงก็ส่งตัวแทน 5 อ. 5 อ. ร่วมงานในครั้งนี้ มี อ. ไหนบ้าง อ.ออฟสุรพล อ.อุ๋งอิ๋งเพชรบ้านแพง อ.อ๋อมแอ๋มเพชรบ้านแพง รวมเป็น 5 อ. สามคนแต่ 5 อ. ออฟ อุ๋งอิ๋ง อ๋อมแอ๋ม ไคตั๋วบ่ อึ่งลึงบ่ไปนำอะ อึ่งอ่างบ่ไปนำ คันอึ่งอ่างไปนำก็สิเป็น 7 อ. พู้นแหละพี่น้องเอ๋ย อุ้ย สมหน้าสมตาเด้อ อุ้ย สวยงาม คนอีสานบ้านเรานี่สวยงามพี่น้องเอ๋ย น้องอ๋อมแอ๋มก็ใส่ชุดสีแดง อุ้ย ลุคนี่ฟาดใส่หูใส่ตาโดดเด่น บัดนี้ลาวก็ผู้งามเนาะ ขาวออร่ารูปทั่งดังคม อู้ หมอลำดาราอีกผู้หนึ่งเด้อ อ๋อมแอ๋ม ละไมแสงทอง อ๋อมแอ๋มเพชรบ้านแพง ออฟสุรพลนี่บ่ต้องเว้าถึงพี่น้อง ความหล่อนี่ อุ้ย เกาหลีเกาใจพี่น้องเอ๋ย อู้ สุดยอด สุดยอด ออฟสุรพลนี่ก็ได้ น้องอุ๋งอิ๋งก็ตาฮักตาแพงตาแยงตาเบิ่ง ที่สำคัญน้องอุ๋งอิ๋งได้รางวัลคมชัดลึกอวอร์ด 2026 สาขาลูกทุ่งหมอลำ สาขาหมอลำพร้อม พี่น้องเอ๋ย ได้คะนับคะแนนโหวตสูงสุด เขาเจ้าก็ปล่อยให้คนส่งรายชื่อว่าใครจะได้ร่วมโหวตในครั้งนี้ ศิลปินที่มีโอกาสได้ร่วมโหวตนี่ มีอยู่ห้าท่าน มีแอน อรดี มีอีแม่นกน้อยอุไรพร มียูริโตเกียวมิวสิก มีน้องคอปเตอร์ณัฐกร มีน้องอุ๋งอิ๋งเพชรบ้านแพง เพราะว่าก่อนอื่นต้องส่งรายชื่อไปก่อน รายชื่อไหนที่ส่งไปเยอะๆ เยอะๆ คนนั้นเขาก็จะคัดให้มา ให้มันเหลือห้าคน แล้วก็ให้ประเทศไทยทั้งหมดโหวตห้าคนนี่ บัดนี้พี่น้อง ผลการโหวตก็ออกมา อุ๋งอิ๋ง รัตนาภรณ์ เพชรบ้านแพง ชนะเลิศ ได้รางวัลคมชัดลึกอวอร์ดครั้งที่ 22 ประจำปี 2526 เป็นหน้าเป็นตา บอสโจก็ไปนำ บอสโจก็ภูมิใจในความสำเร็จของอีหล่า พะนะว่านั่นน่ะ นักข่าวว่าซั่น โอ้ย จักช่องใดเป็นช่องใด สางหลางอยู่ไหมน่ะ พี่น้องเอ๋ย สัมภาษณ์บอสโจ สัมภาษณ์อุ๋งอิ๋ง สัมภาษณ์ออฟสุรพล สัมภาษณ์น้องอ๋อมแอ๋ม ป๊าด เป็นหน้าเป็นตา ทีมงานของสาวน้อยเพชรบ้านแพง พี่น้อง แล้วก็ดีใจนำอีหล่าอุ๋งอิ๋งนำเด้อ ได้รับรางวัล อุ้ย บ่แม่น 2 ปีซ้อน 3 ปีซ้อนละติพี่น้อง ชนะเลิศตลอด อุ้ย เลิศ เลิศ น้องอุ๋งอิ๋งเลิศ พี่น้องเอ๋ย สุดยอด สุดยอด ชื่นชมสาวน้อยเพชรบ้านแพง ชื่นชมน้องอุ๋งอิ๋ง รัตนาภรณ์ เพชรบ้านแพง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ